trong gồm thẹp ôi hề nhờ thọt lẹ tu giáp đi lê tóc ma cha bài này unboxing sân unboxing hai nè anh ấy trơ đồng buồn ơi và anh ấy tinh kê nè tinh kê cloak hay năng tan mà đo haiประบานใจโรแมนติกผมเปิดให้นังคลุกดับเลยอูสอาดะยันตาปุติเยโมเลสัจจานังนันเทวัตโนเอวังทวังวิจิโยหาให้เจยาสัจยมังกะเลอปราจิตปาลังเกไสเสปตวิปามกะเลอภิเษกอันนี้ชลายรำวันตรันเนี่ยอันนี้ติงเกกระมองเกคลุกโอ้คลุกไม่สะอาดแล้วเนี่ยนี่ก็อันนี้คลุกคลุกตะป้านังทองซอยอันนี้ทองซอย
Thank you.